Selamat pagi, selamat pagi, kawan. 呀呀，你，這你買點酒去啊？𠊎用啊，這酒好來个酒啊。Kawan，我今日拿條路啦，我改啊。這你買點酒啊，等下點酒啊。有摩托啦，摩托啦。有錢，有錢。啊？趕緊，啊，我過來，來，有去擺啊。我講啊，這爸爸，毋能啊，你，啊，你買啊，你買啊，你。哎呀。毋知啊。 你買水。 該隻擺有無啦？哦，你買繼續擺。佢等下有隻擺。Melek ni. Apa lupa? Enggak ada tepai. 你幾台沒有啊？一萬多呢？說I love you，我不後悔。然後慢慢做佢咧，慢慢做咧，相信做好啊。啊，人啊，愛相信做啦，講，無做半曉。啊，這包你分啊，分毋分啊？你分咩？你大大塊分啊，包你分啊。點啊？三個電腦箱，毋怕佢啦。在床个等等。搭掉佢boss，咦，這裡班也不了啊，這裡班全部毋敢人咧。啊，等佢boss，這裡班人啥都毋敢人。啊，boss辦法啦，boss辦法啦，人比𠊎个苦个，我看了人家。分明係這個，你boss辦法啦，人家，該係比𠊎个苦个苦个。啊，你記得記得。Thank you boss，thank you boss，boss拜拜，thank you boss。該都个心肝翹个人啊，佢post𠊎啊。哦，miskin hati哦，吼。啊，等下就會post，你都post自家人咯。心肝翹个人啊，會post人嘛。心肝有个人，兩個會个，啊。post人。你這心肝有个人，仰般會講人啊哈？啊，老公當巴拉做頭路。啊，係心肝翹了，驚啊當巴拉包佢過去啊。然後有下容易放个呢。啊，驚自家包佢過去，好過去啊。你明白？𠊎買做个碗，你聽麼个哈？做靚啊！我稍微平一點个，啊。你還係會貴啊。水果，水果又係麵粉哦，朋友，有沒有？你看，幫你包。心肝翹，你聽佢講，講毋著。啊，講人來啊。佢講心肝翹个，驚人發財个，佢聽佢講。這个爸爸無像當巴拉樣。你就係無啦，啊？啊，無白弄，其實係死會害个，阿拉死會害，啊，這个講。你也只有少，不買每一個來講。人講吼，只有無少，不買啦。啊，你要記得。有少講呢，佢咪親像講，講七講八啊都。還在這班人啊，佢都講你做頭路無誒，佢打你分分頭包啊有呢，啊，分明啊，啊，將你到位有去啊，將自家好命有去咧，佢弄鬼該弄鬼了哈，一般人啊，全部都啊，無啥啦嘛咧。你沒掉啊？啊？你看人家个人三隻四了啦，帶我啦。啊，佢神經病，好啊。你人三隻四帶我啦，我騙你。買三妹人人个生意，別人人三隻四人帶我啦。啊？你班人記得記得。隔人个生意借借過咯。哎，無人三隻四，太雞掰啊！這個咩？ 𠊎當時用了七八九十啊，人生24了啦。你未知啊，尋腳了啊，就係家己啊。你分明啊？尋腳就係家己了，這罐吼，係無？當時用了七八九十啊。啊，這啲你無搏啊，無人生24啊。你看毋出你都無錢呢。但你香港、台灣恁樣，你叫打電話去，有个咯。你都叫了叫了，啊，啲200分你都人，有个。你按分明呀。𠊎搞Facebook搞，你就那些你搞一个新聞好用啊。啊，𠊎同白糖搞个，那個新聞蠻人當中啊，無分人水啊。啊，白講啊，啲水啊。無來啊，叫了叫叫啊。打打到好認真啊，落落擺个，記得記得。落落擺个啦，打打到好認真啊。哎呀，夢遊裡，你在抓住我。Mak juga ada di atas. Hah? Hah? Bapak, kemarin tuh sama aku ya, Ami, buatnya rambutnya jadi biruan. Nggak tahu, tenang ya. Tenang. Tenang aja. Mana? Tadi itu sama papi Terus pas pulang, dia rambutnya jadi biru. Kamu bilang Ami yang mana? Itu bae有隻啦，kawan。東西煙夾無睇，無隻啦。有隻kita tahan。你無有隻咧，恁樣寫，跌落水樣啦。Aduh. Kayak dulu, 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 dulu. 哦，你找不到，你影張相，你也做。 你講做做啊，你搬家不一樣。你講你做做，愛做你講你見你好來見的。 你帶到過來。就這樣講。因為沒有來吃， 你過來先有隻人，你過來，我先有隻咯。哪有？ 40 sampai 31 Januari baru selesai. Jangan, jangan, ya. Jangan, jangan. Kalau mau ada sepi pertengahan Januari ini ya. Ya, kerja buat. 你搞你5年了。你這樣哦。打扮到幾無水無夠啊，還看來啊。旅遊天光，看來有那天光。我見啊，自家對自家个方式，毋對𠊎生事啊。哦，搞搞笑笑，不然啪啪你咪知啊。啊，你个條條啦，毋敢人啊，大眼我記得。佢條條啊，係啊，係啊，該兩三條係啊，會boss你呢。啊，這很短的boss你呢，多少很短的，我做條路的吧，哦，這boss啊，容易做條路，因為boss你啊，佢紅線的boss這條路吼，boss這真短，這我做條路的，下呢，會講你呢，你講。還打你人是非啊。啊，有哈，安到，你啊。該對啊，哎呀，該對。啊，變个，變成來啊。你這个，你過你个變笨啊。你就分這个，你分講啦。也變好。我變無擺得咧，langsung就去啊。你咪知無本錢咯，無鐳啊。這个係有擺得啦，啊，那打擺得來，那就。你滅你這有你，你4年無講過講哦啊，係嘛？係啊，你2年樣帶樣，無講過哦啊。做事毋會講驚水个，呀，毋會講驚鹹水，驚咩都得了。你講你無有過作呢？也一下。好了。你做飯做出呢啊？有糯米有食啦。食啊，去。啊？我今天煮菜啊，啊，就，我食啊，去。要滾，講真真講，真正講。 開飯煮飯，啊，還有開飯煮飯。 講真真講，真正好哎。穿少扎，穿少扎个，有無？Asal jadi ya. Oh. Ada mau juga.來，來，行。檢下背包，檢下背，檢查啦，檢查啦，檢砂盆啊，砂盆啊。Jam sabun ha. Ambil sabun. Ai, sini ada ngapa? Di sini ada. 用香啊，哦，就紅个油。Ono cat. Pagi-pagi, masih pagi. Oke, cat. 毋使吂油啊，吂變啊，反正都無油个。等你過燥个，變成啊。送餐个，我。送餐个，兩千个。係幫你煮糊个，早上洗澡煮糊煮糊个。用現油出啊，啊，現油个，啊。Antara HP, kuno, kuno cari. Tang li, tang li, siu. Pian啊，完全樣，人生才樣吼。我做紅个啊。哇，真个所謂啊，有毛啊。Boss，你做一boss，做咩boss？啊，30半啊吧，該到你路邊是該30半處理這些便地方。哦，那海風暴處理這些藍巴拉最慢，看到你這樣个東西。啊，最慢个叫做𠊎兩公婆个姊妹啊，最慢gabung落去，凊彩叫M个嘴啦。啊， 𠊎兩公婆个嘴無啊，姊妹啊，老落去啊，凊彩个，𠊎个嘴，𠊎个多年榴蓮个嘴，你聽有無？你想樣講啊，這个啊，你聽有無認真？啊，該凊彩都𠊎个嘴，人30過嘛，人做起來个咧，該哪个个，哪个多久呢？三隻人你都無呢，凊彩都叫𠊎个嘴啊，啊，人做起來太𠊎个，命个。你看啊，那百個千兩百兩百千，總2000噸重，還敢啊？買菜買魚，買香菜，啊，買甜油，買雜，你就得啦。講道理啊，買包煙，啊，別。講道理，你胖胖啊，叫麼蒙古。Warna pink buat apa? Memang你無看見是warna pink。甲乾杯落去都正了，該最重要个，大家無相干，該糖果个啦，多水个，大家毋會。你有理有理，你打毋到球啊？啊，你3年無會變無講過你哦，係嘛？哎呀，你阿三你3年無講過你哦。𠊎想愛做較大隻个。做較大隻了，大陸這邊買，買啊，買哦，到現在落來啦，係啊，啊，假使轉來較少來，分買較錢，如果你叫買定樣講啊，其實定過樣。大菜無溜無溜啊！你有無敢大菜个啊？大菜咧，你敢？該個一日買三下，大菜啊，哎，買菜過，買啊，丟了，慢慢買啊。咁我賺到个兩百。大菜買到丟了，慢啊，丟了，慢慢暗暗買啊，你無賺到个兩百。喂。講啥反正拜个零錢，拜啊，先啊。哦，早晨，早晨，早早紅你拜哩。我去照顧大家哦。morning, you. Good morning. Alah, 先啲啊。仰講啦，asal時間。幾多啦？三九幾？三九幾？幾多啦？大姐，妹姐，大細妹姐啊，藍秀秀姐啊，吼，台灣香港啊，姐啊，啊，分印尼啊。啊，朋友啊，係咯。啊，話我分人知哦，知道啊。有分他幫都是會知个。有時間咯，毋好吵啊，毋好吵啊，你行个煮Indomie啦。看來出去尞啊。對，無尞啊。兩日食三九幾，該個該班食了，一粒都無到啦。像你樣一粒無垃圾个啊。啊。𠊎晒tubuan啊，係tubuan該我又還能精神。啊，咁樣。你做个啫，你多賺咩嘛？你多賺咩嘛？他幫我水木水啊，這個水木水啊，幹。無習慣啊。你半夜2點半、3點啊，幫我自己，自己幫我幹。就無材料。𠊎喊你，喏，買Indomie麻煩佢，毋係坐，坐崩潰坐，坐𠊎立一下間，3點半上4點。𠊎出去尞嘛，出去網路尞啦。出去該網路尞。做網路个尞啊。喏，等下過就這買綠菜轉。這個人食毋啱買魚个，𠊎世界人生。該人真个真，个星星个兩點个人食魚啊。𠊎去買得魚啊。買一個落魚啊。你去魚啊。過甜菜買吧。Mau gigi gimana makan daging tanpa lap? Mau. Alah, iya. Mau gigi ya? 哦，你會食啊，雞無魚个？吂啊。釣到啊，你。你呢？放家己過來，阿基了，該青菜，老師青菜。Lah, nggak ada sayur, lah kok. Cái青菜放多少？ 啊，嗯嘛。 無去，無去影。Tampalak無去，食飯人家會个算了，你把多小姐，食飯點算了啊？哦，你把大了家咯啊，食飯點算了啊，一盤了咧，我。幾多了？恁見啦。那，你記得記得，該食飯算了，該布條又長啦，分長就。啊。 無才叫雞了。 叫雞就就。兩樣咁叫雞啊。嗯啊。老實拿食青菜食落去个，搞。食這食到食這，像vitamin。打青菜殺到，對，像vitamin。Nampak ni lagi bisnis apa? 𠊎看著無做無？啊，佢最重要無做出，麼个毋怕做啦？啊，做頭路麼个毋怕做，啊，啥無做出來？做麼个事毋怕做，啊，啥無做出？係啊。做出騙人人啊，人鬧啊，啊，你看。自家，還沒講500條，我甲朋友講了呀。朋友還有路公司家。你苦到，你苦到愛騙人，你騙人。歸路公司家。啊？是吧？人麼个毋怕做，yang penting halal个喲。啊？啊，你無講幾百咧，佢个苦到，佢个騙人，該騙人，用葫蘆遮東家安。朋友看到自家面神驚。啊？變成賣兩溝豬啊！你毋通單單點世界上人啊！你把，用个了車，在香港較多啊。係，毋好頭路。係，毋好頭路會辦事啊。𠊎个家己係從个台灣做工恁久啊，𠊎都曉做到啊，𠊎想有咧。像𠊎，你無養過啊？好啊。𠊎無養過，𠊎个家己咧。一隻月五條啊，有存紅酒。像𠊎有家庭咩，毋有存鐳啊。用啊，計過啊，每次啊，好啊，放下先努力啊，用啊，世界啊，根本會太過啊。根本𠊎印象太過咩，𠊎都毋捌賭存到6000。都毋捌賭存到6000頓呢，毋敢當。𠊎都變啊做房个，無太都毋捌咯。Jadi个細咧，𠊎細隻。你个細隻咧，啊，頭位啊，同爸爸就minta duit啊。𠊎細隻啊，頭位个，無位。自家乜無位咯，無事事咯。通過6000啊。中6000啊，毋係𠊎較難使分佢，哦，你今日借分咯，兩儕。啊，一儕3000啊，一儕3000哦。笑笑。你們先混了，點點，毋敢上。啊，混了毋敢上，甲馬莎講哦，同馬莎人幫忙自家，啊。毋敢啊，自家毋敢甲人講啊，苦惱毋敢甲人講啊咧。有在間啊，都認真啊。𠊎們自家行出去賭球場啊，有朋友家。出去賭球場，交朋友家真，走掉。無變啊，苦了啊，也知𠊎苦了呢。就亂巴亂亂走掉个地，𠊎手講該賭球場啊，人掉真个是離譜，走掉，苦了落難啊。用个biasa啊，反正呢，腳包腳包，你等下淡薄開出掉真，你咪掉衝了。好真个咧。等佢走，走又變成兩隻，又阿三六六个隻，又好了得動。而且無別个女人啊。Lah, modal usaha siapin kan buat bisnis. Enak. Tuh. 𠊎就走火花，𠊎先唱紅先生啊，就講𠊎啊，𠊎紅先生唱啊，警察無出事啊，兩班好吧，該樣，用警察出事啊。都毋怕，自家毋敢甲佢拗，毋敢甲政府拗，好啊，拗政府贏个。啊？以後了啦。你阿媽你打理打理，過年去收隊啊，年初幾啊？你記得記得。啊？你等你先打，你幫上kan？佢个講無打氣泡啊，你幫上。年初一你咪知道去收隊，你會啊？你阿媽掉啊，佢等20條了，到10條了，打氣泡，你會哭啊，那叫啊，啊？你無打氣泡，我哪啦？開門炮啊，一隻人10條樣个行，你知每年放199多年咯，真早啊，我感覺記得記得。199，你知3年4年咯，往擺啊，就感覺吼啊，打開門炮啊，阿媽跟講莫打嘴炮，哦，打，硬硬好啦。啊，毋係啥，你這94年到1997年。1994年啊，你們得開門炮，jadi𠊎頭家炮毋打，就用打嘴炮樣，啊，就打啊。哎，你們得去中山路，兩間做一間啊，啊，吊四排个，做合房來打，你包完都跑。啊，吊到嘛七糟八流个，4點鐘警察又來啊。擺鎖匙忒咯，鎖到紅紅个紙炮紙啊，吊到嘛鎖錢啊，一路轉來啊，一間間屋去落啊，帶去啊，帶去包上。哎，妹，較難鎖啊，鎖錢鎖，比方講，家己排个，但是來到長安，該按摩在話啦，紙炮紙嘛，該紙炮紙嘛啦，𠊎兜儕看啊啦，成日妹，長安啊，終於打个紙炮，毋識打个推過來个按來講，打个拗。你个按推過來，你看𠊎紙炮紙嘛，佢望望望完，佢走來就幹嘛？一三年你知道了無？啊，該下位啊，分10條，好死啊！你無出事無買頭，佢係無表現到哦。你帶下去，責任一間屋，10條5條你被判來走，你係啥物？既然你講無打紙炮，啊，你都恁該咬心，你咬心毋得啊，咬到咬真苦咩？根本毋係自家爸做到，咬毋得。𠊎擺紙炮死，一日咧，封殺咧。真有个按啊，該紙炮每日袂開啊，有个按啊，哎呀，燒香香了，該完全燒錢啊，大家，哎，燒錢啊，弄合不殺不啦，就咁啊，燒个紙炮是燒香香，來看啊，看到無啊？用个按啊，用你打紙炮个，哎，毋會去出來講。無人講个，佢打紙炮，𠊎分紙炮打爆上來咯。OK，哦，𠊎講啊，佢按推過來啊，啊？哦，佢打紙炮，打紙炮有个治療，𠊎講。打紙炮有个治療，恁樣啊，有个這不夾上。啊，打開個房門，啊，佢走啦，走啦，叫海公走啦。𠊎講，哦，在響乒乓乒乓乒乓，佢就會走。來聽講佢一喊門，門叫佢顛倒去，佢沙坡時分10條，會同佢講，講咩？講講講講，𠊎喊一下講出來，講出來，𠊎試過出來。𠊎試記得無過年啊，你阿媽，你過年嗎？啊，年初一35夜下，半夜啦，就年初一咯。你紙炮東西無會頭啊，講真不會啦，無會頭啦。係寶寶係兩個包咯，係無目的看啊，你兩個包啊啦，嘣嘣嘣，除非佢打鼾，你打鼾佢來係無變啊，啊？大下甚至幫好算啊，kawan。啊？你從來會个金牛會打的，一點點一點點點啊，該毋會傷害人个啊。你買沙包燒呀，滿足阿弟个啊，無个kampung做煎包燒，都過便宜，簡單自家煎沙沙。係你把沙都買包燒是，該是無法度。係啊。你沙白包燒，𠊎講，你係包燒个五條一個來啊，幹嘛？啊，五條一個來你無法度啊，你買條到來，買條8000，欠重哎。係啊。下到1500，毋足夠啊，講1500。啊，你十得來，你該，再得來天有个嘛，你咪算人來，你所謂天有个啊，算人來啊，呀。自家無硬硬，做生細細想通通，你年紀大了，你該。看樣般打算啊，𠊎當晚𠊎買插插啊，係自家買東西買插插，啊，無買五插啊。該你買粄來講，你無買雪水都毋曉啊。你買雪水，你無落粄呢，個蘿蔔都毋曉啊，係啊，無咁味啊。啊，自家市場恁多恁多土啊，咁樣。你愛買榴蓮來講，你無搭無荔枝啊，會買好久啊，該个果子攤市場毋曉嘛。啊？想恁長恁長期啊？做麼條路咧？愛想啊。歸屬公家袂去啊，呀咯，歸屬。做生細細咪落來。等於你頭出來啊，再往五星，都係曬，曬好曬好來，曬到曬到等下變成。呀，無細本啊，細本錢，考公無考公有，有个，啊。本錢有買嘛？哦，但買日子哦，本錢有買嘛？啊？本錢有買啊？自家本錢有買啊？買豬肉，都恁大本錢。就講買豬肉，恁大本錢，本錢大啊！哎，佢無有貴个，無相干咯，佢無來貴，本來叫啊，買豬肉貴到怎樣啊？無相干啊！啊？麼个本錢啊？無本錢。麼个都愛本，無本毋曉。你自家無本錢，你做麼个都難啊！你曉得啊？愛尋牌，愛尋牌个籠包啊，噴噴个籠包咧，貼錯，貼我無落个錯位，貼硬个，會打啊咧，攤啊你。呀呀，呀，今日頭家婆頭內印咧，有擺內印就無啊。阿爸今日頭兩條擺內印咧，無到別咧。加白哈。大家無想講，就從教你啊。有就無打啦，無有兩個無有啦，無啦。啊？兩個自家無有啊。有有兩班個打啦。兩個無有在哪呢？啊？欸？